이 결과 정말 예상하셨나요? 현역가왕 3화가 방송된 직후 시청자 반응은 한 단어로 정리됐습니다. 충격. 그동안 실력과 화제성 모두에서 안정권으로 보였던 인물들이 연이어 이름을 올린 탈락자 명단, 그리고 그 중심에 있었던 김태연의 패배, 빈에서의 독설, 여기에 더해 숙행 무편집 논란 투표 7위 미스터리까지. 이번 3화는 단순한 경연 회차가 아니라 프로그램의 판 자체가 바뀌었다는 신호에 가까웠습니다. 오늘은 왜 이 결과가 나왔는지, 무엇이 공정했고 무엇이 석연치 않았는지, 그리고 이 모든 논란이 왜 한 회차에 동시에 터졌는지 차근차근 정리해 보겠습니다. 설마 김태연이라는 말이 나온 순간 먼저 가장 큰 충격부터 짚어야 합니다. 김태연의 패배. 김태연은 그동안 현역가왕 3회에서 안정적인 실력, 흔들리지 않는 무대 완성도, 시청자 호감도까지 3박자를 모두 갖춘 참가자로 평가받아 왔습니다. 그래서 많은 사람들이 이렇게 생각했죠. 최소 중상위권은 간다. 탈락 걱정은 없다. 하지만 결과는 정반대였습니다. 김태연의 이름이 패배 쪽으로 불리는 순간 스튜디오는 물론이고 시청자 게시판까지 순식간에 술렁이기 시작했습니다. 김태연의 무대에 정말 부족했을까? 여기서 중요한 질문이 하나 나옵니다. 김태연의 무대는 정말 탈락할 정도였을까? 솔직히 말하면 실력 부족이라는 단어로 설명하기는 어렵습니다. 음정, 호흡, 전달력 모두 큰 흠은 없었고 오히려 안정감 면에서는 상위권에 가까웠습니다. 아마 다 저희의 마이 뒤에서 다다 튀게요. 하지만 이번 회차의 기준은 잘했느냐가 아니라 튀었느냐 기억에 남았느냐 저에 더 가까웠습니다. 즉 김태연은 실수하지 않았지만 강렬한 한 방도 없었습니다. 그리고 이 차이가 이번 결과에서 결정적으로 작용했습니다. 현역가왕 3위 요구한 것은 안정이 아니었다. 이번 3화를 관통하는 키워드는 분명합니다. 변화 대비 캐릭터. 현역가왕 4선은 이제 단순히 노래를 잘하는 사람을 가리는 단계가 아닙니다. 누가 이야기를 만들 수 있는가? 누가 서사를 갖고 있는가? 누가 다음 회차를 궁금하게 만드는가? 이 기준에서 보면 김태연은 너무 정석적이었고 너무 안정적이었습니다. 아이러니하게도 그 안정감이 이번 회차에서는 가장 큰 약점이 된 셈입니다. 빈에서의 독설, 왜 이렇게까지 화제가 됐나? 그리고 또 하나의 논란, 빈에서의 독설. 방송 직후 가장 많이 회자된 장면 중 하나가 바로 빈에서의 평가 멘트였습니다. 일부 시청자들은 이렇게 반응했습니다. 너무 세다. 굳이 저렇게 말해야 했나? 프로그램 분위기랑 안 맞는다. 하지만 조금만 더 들여다보면 이 독설은 단순한 감정 표현이 아니었습니다. 빈에서의 말, 사실은 힌트였다. 빈에서의 멘트는 자극적으로 편집되었지만 내용 자체는 꽤 정확했습니다. 그녀가 지적한 부분은 무대 구성의 단조로움 감정 전달의 반복 이전, 무대와의 차별성 부족, 즉 못했다가 아니라 이제는 이것만으로는 부족하다는 메시지였습니다. 문제는 그 말의 톤이었지 내용은 아니었습니다. 그리고 이 점에서 제작진의 편집 방향 역시 논란의 중심에 서게 됩니다. 숙행 무편집 논란 우연일까? 이번 회차에서 빠질 수 없는 이름이 있습니다. 바로 숙행입니다. 방송 이후 온라인에서는 숙행 무대 왜 이렇게 날 것 그대로 나왔지? 편집을 거의 안 한 것 같다라는 반응이 이어졌습니다. 실제로 숙행의 무대는 호흡 끊긴 표정 변화 긴장된 순간까지 비교적 그대로 방송에 담겼습니다. 무편집은 특혜인가 시험대회인가 여기서 의견은 갈립니다. 한쪽에서는 베테랑이라서 일부러 숨기지 않는 것이라고 보고 다른 쪽에서는 오히려 더 냉정하게 보여준 것이라고 해석합니다. 중요한 건 숙행은 이 무편집 무대에서도 탈락하지 않았다는 점입니다. 이는 제작진과 마스터들이 숙행을 실험 대상이 아니라 기준점으로 보고 있다는 신호로도 읽힐 수 있습니다. 투표 7위 미스터리, 여기서부터 판이 흔들린다. 그리고 마지막 퍼즐, 투표 7위. 많은 사람들이 말합니다. 7위면 중간인데 왜 이렇게 의미가 크지? 하지만 이번 회차에서 7위는 단순한 숫자가 아닙니다. 탈락자들과의 점수 차이, 마스터 점수와의 괴리 현장 반응과의 불일치, 이 세 가지가 겹치면서 이 순위 정말 맞는 거야 라는 의문이 생기기 시작했습니다. 지금부터가 진짜 이야기다. 정리하면 3화는 단순히 누가 떨어지고 누가 살아남았느냐의 문제가 아닙니다.
김태현의 패배는 기준 변화의 신호였고 빈예서의 독설은 방향 전환의 경고였으며 숙행의 무편집은 프로그램의 속내를 드러냈고 투표 7위는 구조적 의문을 만들었습니다. 이 모든 것이 한 회차에 몰렸다는 것 그 자체가 의미심장합니다. 파트 1에서 살펴본 것처럼 현역가왕 3화는 단순한 탈락 회차가 아니었습니다. 오히려 이 회차를 기점으로 프로그램이 무엇을 원하고 있는지 그리고 앞으로 어떤 방향으로 흘러갈지를 비교적 노골적으로 드러낸 전환점에 가까웠습니다. 이제부터는 조금 더 깊이 들어가 보겠습니다. 왜 하필 이 회차였을까? 왜 이 사람들이었을까? 탈락자 명단이 던진 첫 번째 메시지. 3화 탈락자 명단을 자세히 보면 공통점이 하나 보입니다. 노래를 못한 사람은 거의 없었다는 점입니다. 오히려 탈락자들은 대체로 기본기가 탄탄했고 실수가 적었고 안정적인 무대를 보여준 인물들이었습니다. 이 말은 곧 이번 회차의 기준이 기술적 완성도가 아니라는 뜻입니다. 제작진과 마스터들이 보고 있던 것은 훨씬 다른 지점이었습니다. 현역가왕 3화의 진짜 기준 다음 이야기를 만들 수 있는가? 3화 이후 가장 많이 회자된 말 중 하나가 바로 이것입니다. 이제는 노래 대회가 아니라 드라마다. 냉정하게 말하면 이 표현은 꽤 정확합니다. 현역가왕 설혜야사는 이제 누가 더 잘 부르느냐를 가리는 단계에서 벗어났습니다. 대신 다음 세 가지를 묻고 있습니다. 이 참가자는 다음 회차에서도 궁금한가? 이 사람에게는 더 보여줄 서사가 있는가? 시청자가 감정적으로 붙잡힐 이유가 있는가? 이 기준에서 보면 안정적인 무대는 오히려 위험 요소가 됩니다. 더 이상 발전이 없다고 느껴지는 순간 서사는 멈춰버리기 때문입니다. 김태현 패배의 진짜 이유 다시 보면 보인다. 김태현의 패배를 다시 떠올려 봅시다. 김태현의 무대는 분명히 완성도가 높았습니다. 하지만 문제는 예상 범위 안에 있었다는 점입니다. 시청자 입장에서 김태현은 이 정도는 하겠지라는 생각이 드는 순간 감정 곡선은 평평해집니다. 이번 회차에서 살아남은 참가자들 대부분은 불안했거나 예상 밖이었거나 호불호가 갈렸습니다. 즉, 김태현은 잘했지만 위험하지 않았습니다. 그리고 지금의 현역가왕 세리는 안전한 무대를 가장 먼저 밀어내고 있습니다. 빈에서의 독설 제작진은 왜 살려줬을까? 빈에서의 독설 장면은 분명 논란의 소지가 있었습니다. 그럼에도 불구하고 제작진은 그 멘트를 거의 그대로 내보냈습니다. 왜일까요? 이유는 단순합니다. 그 멘트가 프로그램의 방향성과 정확히 맞아떨어졌기 때문입니다. 빈에서의 말은 냉정했고 불편했지만 핵심을 찔렀습니다. 지금 수준으로는 다음 단계에 못 간다. 이제는 달라져야 한다. 이 말은 특정 참가자만을 향한 것이 아니라 모든 출연자에게 던지는 메시지였습니다. 그래서 제작진은 이 독설을 지우지 않았고 오히려 강조했습니다. 논란이 되더라도 방향은 분명히 보여주고 싶었기 때문입니다. 숙행 무편집 무대, 진짜 의도는 따로 있다. 숙행의 무대가 거의 편집 없이 방송된 것 역시 우연으로 보기 어렵습니다. 보통 제작진은 베테랑의 실수를 적당히 가려주는 선택을 합니다. 하지만 이번에는 달랐습니다. 숙행의 무대는 숨가쁜 호흡, 흔들리는 표정, 긴장감까지 모두 그대로 드러났습니다. 이건 특혜가 아니라 기준 제시에 가깝습니다. 이 정도 경력의 가수도 이 무대에서는 편하지 않다. 현역가왕 세례는 누구에게도 안전지대가 없다. 이 메시지를 가장 효과적으로 전달할 수 있는 인물이 바로 숙행이었기 때문입니다. 투표 7위 미스터리 숫자보다 무서운 건 불신. 많은 사람들이 투표 7위에 집착하는 이유는 단순히 순위 때문이 아닙니다. 문제는 감정의 불일치입니다. 현장 반응은 좋았는데 온라인 반응도 나쁘지 않았는데 결과는 애매한 중위권. 이 간극이 생기면 시청자는 자연스럽게 묻기 시작합니다. 그럼 기준은 뭐지? 누구의 판단이 더 중요한 거야? 이 질문이 쌓이기 시작하면 프로그램은 긴장 상태에 들어갑니다. 신뢰가 흔들리기 시작하기 때문입니다. 제작진 입장에서는 위험하지만 동시에 시청률을 끌어올리는 요소이기도 합니다. 논란은 우연이 아니다. 설계된 충돌이다. 3화의 논란이 유독 많았던 이유는 제작진이 실수해서가 아니라 의도적으로 밀도를 높였기 때문일 가능성이 큽니다. 충격적인 탈락, 날카로운 독설, 편집 없는 무대, 애매한 투표 결과. 이 네 가지를 한 회차에 몰아넣으면 시청자는 떠날 수 없습니다.
불만이 생겨도 다음 회차를 보지 않을 수 없기 때문입니다. 이제 참가자들은 선택해야 한다. 3화를 기점으로 참가자들은 분명한 선택의 기로에 섰습니다. 안전한 무대를 유지할 것인가? 아니면 리스크를 감수하고 변화를 줄 것인가? 이제는 잘 부르는 것만으로는 부족합니다. 틀릴 수도 있고 욕먹을 수도 있지만 기억에 남는 선택을 해야 살아남는 구조가 되었습니다. 다음 회차가 더 무서울 수밖에 없는 이유. 이제 제작진은 카드를 꺼냈습니다. 안전하면 떨어질 수 있다. 베테랑도 예외는 없다. 이 메시지를 본 참가자들이 다음 무대에서 가만히 있을 가능성은 거의 없습니다. 즉, 다음 회차는 더 과감해질 것이고 더 갈릴 것이며 더 큰 논란이 나올 확률이 높습니다.